హే గాయ్స్, ఈరోజు నేను ఫుడ్ ట్రై చేయడానికి pullocation.comకి వచ్చాను. ఇది ఎగ్జాక్ట్లీ రమ్య గ్రౌండ్కి ఆపోజిట్గా ఉంటుంది. ఇంకా వెళ్ళగానే చిన్నపాటి వెయిటింగ్ అనిపించింది. బయట కూర్చున్నాము. ఇక్కడ లోపల అంబియన్స్ విషయానికి వస్తే సింపుల్గా ఉంటుంది. నేను చికెన్ గోంగూర బిర్యానీ ఆర్డర్ చేశాను. ఇది 6 పీసెస్ అండ్ 12 పీసెస్ ఉంది. నేను 12 పీసెస్ ఆర్డర్ చేశాను. ఇంకా టేస్ట్ విషయానికి వస్తే ఎక్స్పెక్ట్ చేసినంత లేదబ్బా, జస్ట్ బాగుందంతే. చికెన్ ఫ్రై పులావ్ కూడా ఆర్డర్ ఇచ్చాను. దీని పీసెస్ అయితే కింద చాలా బాగున్నాయి. టేస్ట్ విషయానికి వస్తే పీసెస్ మాత్రమే బాగున్నాయి. రైస్ అంత వరస్ట్గా ఉంది. కాంబోస్ కూడా ఉన్నాయి. 299 రూపీస్ దీని ప్రైస్. ఇద్దరికి ఈజీగా సరిపోతుంది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి.